มีแต่ชุดเขียว มีชุดดำ ยังก็มีเสื้อชุดเขียวเนี่ย รีบมาได้แล้ว นมไปเซอร์ สวัสดีจ้าพี่น้อง ตุ้ม สิไปเล่นน้ำทางใดเนาะ มาได้แล้วบิน มัดหรือเอามัด เอามัด สิไปให้ผู้ชายสาดน้ำทางใดเนาะเจ้ จ้า ปาด ปากน่ะก็คือบ่ทาให้มันเบิ่นๆ นะเฮ้ย ทาให้มันเบิ่นๆ แน่ นี่ๆ ในกระเป๋าเองนี่ เอาสวยๆ แน่ แป้งบ่ต้องทาดอก มันคาโหนด ผู้หญิงเป็นยังไงเนาะ เฮ็ดเบิ่นๆ โลด เออ ทาให้มันใหญ่ๆ ทั้งเคิงน่ะก็ได้ อากาศมันร้อนเนาะ เฮาก็ต้องใส่แบบนี้จ้า มิ้นมึงอย่าว่าได้มัดถึงเตอได้บิน ไม่มัด อีไอ้มัดเป็นโบเหอะ แล้วมันเตียนออกมาแล้ว ยังแหละ อยู่ในธงอันนั้นเลยในนั้นแต่อากาศมันร้อนนะเนาะ เฮือนน่ะประตูน่ะมีจ้า แต่ว่าเขาทางหน้าต่าง เอาข้าวปุ้นลงมาส่งพวกนางพี่น้องเอ้ย ข้าวปุ้นน่ะ 5 โล อันน้ำข้าวปุ้นน่ะน้อยนึง ลงมาคนเดียวจะนั่งโอกันฮ้อน บ่ไปดอกว่าซั่น มันค่ำนางว่า อันนี้นางไอซี่จะลงกลับลงประเทศไทยวันไหน หลังสงกรานต์ อ๋อ ขึ้นมารดน้ำ โอ้ย มันจะเป็นแม่ครัวมาตำ ต่างกัน อ๋อ ใส่อันนี้น่ะ เปลี่ยนชุดมาเฮ็ดแม่ครัวนี่เหรอ จ้า แม่ครัวเดี๋ยวสุด ชุดอันสวยสะดือ เอามาได้บางดาวนะ แต่ตุ้มหูก็กินขาดแล้ว เป็นตาขายดีอยู่แล้วเนาะ คันเจ้าเปิดร้านส้มตำนี่เนาะ จ้า มาเด้อ มาเด้อ เพื่ออยากอุดหนุนจ้า ร่มสะ เอ้ย ร้านส้มตำก็แบบเปิดโล่งอันนี้ อยู่ในร้านเปิด สี่แยกเด้อจ้า สี่แยกนาวา จักจะไปเฮ็ดอันการค้าขายหยังเนาะพี่น้องเอ้ย จักสิขายหยัง แบบว่ารวมกลุ่มกันแล้วไปลงทุนค้าขายหยังได้บ่ เป็นแม่จ้างบ่เนาะ เป็นแม่จ้างก็บ่มีคนซื้อ ของฟรีมันหลาย เนาะ ซุมื้อนี่นะ มาบิดจองนะบิด คนมันง่าย อันนี้มาในชุดหยังเฮ้ย เขาเอิ้นว่าชุดหยังนะ จ้า ลายต้นไม้แหะ ต้นไม้เหรอ กกไม้บ่ฮู้นั่นนะ บินกูนี่สวยอยู่บิน ปาด ลำมันใหญ่ๆ เนาะ ใบมันบ่อยากลายปานใดเนาะ จ้า ต้นไม้กับต้นไม้หัวโล้น ต้นไม้หัวโล้น ต้นไม้บ่มีใบ สวัสดีจ้าพี่น้อง มื้อนี้สิมาตำข้าวปุ้นกินเด้อจ้า ตำ มันฮ้อน ตำมันเบิด ห้า สี่ 3 โลนั่นเด้อ สามหรือสี่บ้านน่ะ เนาะ เอาข้าวปุ้นมาให้เพิ่น มันย่านมันอันน่ะพี่น้อง ทีแรกว่าให้เพิ่นไปกินอยู่พุ้น บ่เห็นไปจักเทื่อแล้วกะ ตายแล้วสู ข้าวปุ้นกูสิบ่เบิด สุดกับเพื่อนสาวมาให้แต่กรุงเทพฯ จ้า ลายดอกผักแวน ผักแวนบ่นั่นนะ ใช่บ่ อย่าคือกับรูปต้นไม้ รูปต้นสามสาหรือเปล่า ปาด อีน้อย มึงใส่ชุดนี้ไปมาเป็นตามานได้เล่นสงกรานต์นะ สุดบ่ได้เนาะ มื้ออื่นนางดุยว่าเชิญอัน สาวก็สุดก็เข้า นางเอ็ดเนี่ยก็ เนาะ นางอันเฮ็ดอัน บ่ได้เนาะ ตำไปโต๊ดแตกไปเนาะ สาวเด้อ บ่าวเด้อ คู่มื้อนี้รู้สึกอยากว่า ใส่เน่าเด้อคู่มื้อนี้ สังคมรังเกียจเด้อเจ้านะ บ่ได้โต๊ดน่ารักคือแต่เก่าเด้อเด้อ ก็ดีอยู่ โต๊ดบัดใดนี่ บินจนใจอยากขาด คือว่าเปิดต้นคนนี้พองามอยู่จะมี สิไปไสก็บ่ได้ ไปดึงหัวมันไว้เฮ้ย ให้มันนั่งดมน้ำให้มันเบิดบ่ จองมันไว้ซะเฮ้ยเนาะ คิดบ่ออกบอกบ่ถูก ตั้มจ้า อากาศร้อนๆ นั่งทางใจ ไปไสก็บ่ได้เด้สะ สิไปหาหยัง ติดจักจั่นแมงอีก็กินเบื่อแล้ว พอจ้ะ อาหารตามฤดูกาลกะ แมงขนุนบ่มีค่ะ จ้ะ ปีนี้ แมงขี้ไห่ก็บ่มีจ้ะ บ่มี บ่ได้กิน พวกแมงนี่มีแต่จักจั่น แต่ว่าจิโปมจ้ะ สิได้ขุดจิโปมจิหล่อนี่แหละหลายอยู่ปีนี้นะ ในเดินเฮือนนั้น เป็นหน้ามัน ข้าวลอกๆ อยู่ เมื่อก็สิไปแวะเอื้อกับน้ำอยู่เบิ่งเป็ดเบิ่งไก่เพิ่นก่อนจ้ะ นี่ก็กำลังบอก เมื่อวานนี่หนึ่งฉันไปลองอัน อิหยัง ฟักไข่ นอนได้แล้ว นอนได้แล้ว ฟักไข่ 40 หน่วย จักมันสิออกหรือบ่ เออ ลอง เอาเข้าไปฟักจักมื้อ ไข่ ไก่มันก็ 21 มื้อ แต่ว่าบ่ฮู้ว่ามันสิออกตามที่เขาโฆษณาบ่ เฮ็ดซ้อนลงว่าหลังสงกรานต์สิมาเปิดร้าน เออ สิมาขายนกอีกแล้วบ่ เอ้า หมายความว่าแนวใด คือว่าบ่อยากทำบาปเลยว่ะ ส่งต่อหรือว่าเขาสิหย่าอีกหรือบ่ จักเด้ เธอก็สิได้ บ่ได้ขายแล้ววัน เครื่องกกไอ้หยังก็ เครื่องฟักไข่เธอ อ่ะ แซ่บๆ เด้อพี่นางเด้อ สุดสิมือ ขายแล้ว ตู้ฟักไข่แล้ว เจ้ เอาแซ่บๆ เด้อจ้า ไอ้ล้อมาแวะกินตำข้าวปุ้นนำแน่ ข้าวปุ้น 5 โลหนึ่งดอก เอาล่ะ ใส่มันหลายๆ โลด ปลาแดกปลาดำมึงน่ะ น้ำปูน้ำปลาใส่มันเบิดนั่นมันนั่น ข้าวปุ้นน่ะบ่ต้องล้าง มันจั่งบ่จาง ซั่วโลด พันสิบ่เป็นน้ำบ่ ย่านมันบ่เป็นน้ำ ก็สิล้างจักหน่อย สิใส่ หักครกเจ้าน่ะอย่างน้อยเด้อพี่นาง แต่ว่ามันอันนั้นอยู่ เจ้าคือบ่เอาครกใหญ่ เอาครกใหญ่อยากกินบ่มี โอ้ยเนาะ สูตรนี่นะพี่น้องเอ้ย ถ้าเป็นแม่ค้าส้มตำเนี่ยเป็นตาได้ขายดีอยู่ดอกเนาะ ขายตำบ่ดีก็ขายไปนำ ปกติ รสแรกอันนั้นนี่ คือน้ำตำนะ แต่เซฟเลยจ้ะ ใส่สูตรนี้ยังบ่มานบ่ บัดแม่ยายเจี๊ยบลาวอัน อยู่เฮือน เฝ้าถ้ำอยู่เฮือนก็ยังมาน ห้าหกผู้ ห้าหก เออ หลักฐานกันอยู่หน้าประตูเลย อ้างทางใจอันพี่อ้ายก็ตาดีดีค่ะ เออ บ้า เออ เกียร์ เขาน่ะใส่วีซ่าแมงอย่างสิ้น ดักผู้ชายอยู่เฮือนกับมาหาได้ จะเขาเอาหยังล่อ แม่นบ่ ไปพี่อ้ายเบิ่งบ่ เจ้าน่ะบ่มีตัวล่อ โอ้ย ทีแรกฉันก็ว่าซองอันน้ำมันพืชมาม่า บ่แม่นจ้า แล้วเบิ่งข้างแน่ โอ้ย เนาะ อันเดียวบ่ พอเสี่ยวเจ้าก็ใส่บ่อยอยู่ เอามาเฮ้ย มันก็ฮู้แล้วว่า บินเอากระถ้วยมาให้แน่ บินเอาถ้วยมาให้แน่ ตารางนั้น บ่ได้เป่าเบิ่ง บ่ได้เป่าเบิ่งยังว่าสีม่วง บ่ได้เป่าเลย หรือว่านางซื้อมาเป่าเล่นเฮ็ดนมบ่เนาะ เออ มันหากทำท่า มันจะคืออย่างอ้างหมู่ใดเดี๋ยวมาถิ่มอยู่หน้าบ้าน ว่าสู้ บ่ได้บอกนะสาวบ่ ว่า อันนี้ยังอันนี้นะ กะถามนางก็บ่ปาก นางก็หัวยุ่มๆ อยู่ ข่อยว่าย่านอันนั้นย่านหมาคาบมา โอ้ย ผู้หักคาบซองมาน่ะก็ได้ เพราะว่าคาบตัวใหญ่มา เออ คาบ คาบตัวเอามา ห้าหกผู้นางว่า เด็กน้อยหรือผู้เฒ่า อุ้ย ก็วัยรุ่นแล้วเนาะ ก็วัยรุ่น กูจนเข้าห้องน้ำบ่อยากได้ นางว่า พุ้นน่า มึงเจ็บดีสิดวงบ่ นางก็ยังมา มื้อนั้นกูได้ มึงจ่มว่ามึงมันได้บ่ออก เส้นนี้ บ่ มันจิบบ่ได้ เอาสิไปไล่ล้อมบ่กินบ่ โอ้ ยันมันตีกัน สีจับพ่อบ่เฮ้ย โอ้ย กะถามท้องเจ้าของกว่า ฉันบ่ได้กินนำใด เออ ฉันนั่นแหละ ฉันนั่นแหละ เออ ฉันบ่ได้กินนำ ฉัน กะสิเอาอีกกำหนึ่งเป็นยังไง ฉันกินข้าวปุ้นเบิดมื้อแล้ว ฉันยันอันนั้น ใช่อีกไง คือไอ้เนี่ยอีกลูก เมื่อยนำอากาศร้อนพี่น้องเอ้ย 49 40 41 39 40 41 ตอนนี้ยังเท่าไหร่อีก 39 คันว่าเฮ็ดอีหลีคือบ่เอามาให้ข่อยเบิ่งนะ ข่อยบ่เคยเห็น มื้อตา มื้อหน้าเจ้าก็จั่งไปเบิ่ง ยังแผ่แว่อยู่ในหั่นสีแดงหวดๆ อยู่ บ่ทันได้ไปถิ่มบ่ บ่ นางเพิ่นสิเก็บถิ่ม เนี่ย ใส่งานเดี๋ยวบ่ได้ใส่ เอากะซองมันสีกออกนี่ บ่แม่นว่าอันนั้น เฮ็ดแต่ซอง เออ โอ้ย แค่นั้นมันได้เบิดได้ใช่กะ น่ะ น่ะ บ่มี บ่แม่นมีบ่แถวนี้ก็ได้ บ่ มื้อนี้บ่ได้ใส่แล้วค่ะ เฮ็ดหยังกะถิ่มหลักฐานแหน่เด้อจ้า ถ้าบ่ได้กับลาบางแห่งนี่ บักบินนี่บ่ได้ใส่แล้ว แต่กี้น่ะใส่อยู่ เจ้าน่ะได้ เฮิงล่ะบ่ โอ้ย หลายปีแล้ว ผู้ชายตกเทิงท้องเฮิงล่ะบ่ ผู้ชายไปเอาเมียกันหลายปีแล้ว โอ้ย ว่าสิใส่กับบางแห่งก็ซื้อมาไว้ก็เฮิงแล้วยังบ่ได้ใส่ ก็ใครอยู่ดอก แต่ว่ามดเจาะกินบ่ล่ะบ่ ใครอยู่ดอก เจ้าได้กินหัวน้ำหัวตอนมันก่อน แต่ว่าน้ำมันออกเหี่ยมันละบ่จัก น้ำมันพืชมันนะ จะแม่นสวยเด้ คนเซ็กซี่น่ะก็เบิ่งแหน่ผู้ซุยหุยอยู่ นี่เอามาใส่แม่ เอากระตกมาบินมาเลย คนเซ็กซี่ก็ซุยหุยอยู่ มาทอดฮดกินได้สิหล่นใส่ ให้ได้บิน เฮ็ด โอ้ยนี่ หาผู้หญิงยุคใหม่เนาะ มันมีครบเด้ ผู้หญิงทุกมื้อนี้มันมีครบเด้ โอ้ย ชิมได้เฮ้ย มีลีลาแหน่ในการตำนะก็เป็นออนซอย เฮ็ดคือผู้หญิงตำแหน่ เออ คนน่ะ อ้างเด่นเนาะ คนขี้แห่จักคนน่ะเอิกสิหล่นใส่ ขั้นตอนแปลว่า ไอ้นี่ก็ไกวลงเล่งลงเล่งอยู่ทั้งลุ่มกัน บ่ได้ใส่กางเกงในบ่ เมื่อใด ใส่อยู่ กางเกงในก็ อยากมันอยากย่านจนลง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 อยู่ เอาอยากชวนตุ้ยๆ เล่นน้ำกับพี่น้องย่านเป็นไข้เดี๋ยวนี้นั่น ตอนนั้นเป็นน้ำเป็นน้ำแล้วก็จับ เพราะว่าเมื่อวานนี่ไปเล่นน้ำ น้ำมันจีน่าลงแต่ค่าแอวกะนะ สั่นยกๆ ครับ ว้าย ขึ้นน้ำก็บ่อยากทัน เดี๋ยวนี้มันหนาวด้วย อ่ะ ซิม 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 ลูกผัวน่ะก็นอนอยู่ คือจังว่าหิวอยู่หิวนอน แดดเลย ถ้าไปแดดอยู่บ่ครับ ตำข้าวปุ้นเด้อ จ้างมาอัด ยัง อุ้ยลุย นุ่งเสื้อตัวนี้นะ อุ้ยลุยอยู่ ปลาบ่ สิซ้ำบักบินเลยได้เลยนะ น้ำปลานั่น เนาะบิน สิแข่งกันแล้วได้ ถือนางน่ะอ้วนอยู่ แต่ว่าน้ำหนักนางน่ะบ่ได้หลายเด้อพี่น้องเอ้ย ข่อยนะ ฮีนางบ่ใหญ่ บ่ ข่อยจะว่าน้ำ บ่ ข่อยนะ ข่อยว่าข่อยจ่อยน้ำเนาะ น้ำหนักข่อยหลาย บัดเอื้อน่ะมันเนื้อเนาะ อันนั้นน่ะ บัดเอื้อพัดหนักกว่า เอื้อนะมันมีก้น แล้วมีได้ตุ้ยเลย ข่อยนะข่อยบ่มีก้นคือเอื้อ นางสันใหญ่ซื่อๆ อันนี้นางกึ้น เอื้อนะบอกว่าก้นแล้วนะเป็นเป้งอยู่ เป็นเป้ง เออ ใส่กระโตะแล้วบ่ จ้า นี่ไงจ้า เนี่ย ไม่ขาวมันอยากนะ เฒ่าเพิ่นน่ะกะ เฒ่าเพิ่นน่ะกะจะแม่นขี้เศร้า เฮ้ยแม่นอนลงมาเงี้ยเฒ่า บ่แม่นเมียจัดหนักบ่เมื่อคืนนี่ จังว่าลุกขึ้นมาแต่งตัวสวย เนาะ บ่แม่นมานบ่ซะ มากิน ใส่อาสากกระเบืออันนั้นมาจุ๊ๆ ดู เนาะ สากกระเบือไปอันทางหลังมาดูไอ้ สมผักเสียนมันดูมันบ่ แนมนางหน้ามาดูสิแคปเจอร์นี่ เฮ็ดสวยๆ จับสากกระเบือน้ำใหญ่ๆ จ้า โอ้ย เป็นตา โอ้ย เขามาแห่กับซ้ำอีกแล้ว โอ้ เอาอีกแล้วแบบ ให้ใส่กูซูมก่อน งานชู ลูกไม่แห้ง พะแนงกะหนีบไว้ หนีบไว้ บ่ได้มี บ่ได้มี จูบป้อนมันแน่น่ะ จูบมันเผ็ด มันกินบ่ได้แล้วบางแห่งนะ มันกล้วยมันแกงหรอ บอกมันเต็มนอนคดลง แล้วก็ถึกตีน เออ โอ้ย เป็นแม่เหย้าแม่เฮือน ใส่สูทนี่เดี๋ยวอย่าตดเด้อ ขอร้อง เนาะ ปีนี้แตกบ่ เฮ้ย ผู้ข้าก็สิอ้วยเลยล่ะพี่น้องเอ้ย มาเบิ่งตุ้ยๆ ตำอันนี้ซื่อๆ บ่ทายให้กินดอกจ้ะ แว่บุญอิหยัง มีแต่ในเฮือนในเพียงพี่ภาษานี่บุญน่ะก็ได้ หลังอื่นก็บ่ได้มี เอาตำกินให้มันเมิดเด้อกระปุ่นน่ะ มื้อแลงก็ตำอีก เพราะว่าอากาศมันฮ้อน ยันมันเสียได้ เออ จูบให้ข้อยกินแน่ พอเผ็ด ซื้อแคบหมูสองถุง แต่แซ่บ จ้า แคบหมูไอ้ซีซื้อ มา ไปๆ กิน แคบหมูกองแกงมาก่อน นั่น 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 เมื่อกี้มัน เอานั่งไง อยู่ ไปขะหน่อยสิได้อำลาพาเมือซะก่อน จ้า ให้พวกนางกินซะกับลูกๆ เล็กๆ จ้า เซิญแซ่บค่ะ เอามา